আমি তো গালিয়াই, তবে আমি গালিয়াই বাদর লাগি গালিয়াই না, আমারে তুমি কেন বাদ পাইও না। অউ তেরাবিয়া, তেরাবির মাঝে করইন কিতা? চাইর রাকাত তেরাবি হারিয়াও, 20 রাকাত তেরাবি হারবা, হারিয়াও কইবা, "সলাতুল বিতির, আসাবাকুমুল্লাহ।" আমার মসজিদর মেসাবে অলা কইলাম, নাই বন্ধ। কুন কিতাবো লেখছইন ইতা? ভালো হইছে। অউ অতার নাম বেদাত। তো বাইদি ভাই মাত তো গেছেগি বেকলে, যাওয়ার পরে হেনতেন কইলা, আমরা তো ইগু করি অউ কারণে যে মানে 20 রাকাত নমাজ পড়ার বাদে বিতির আছে নি না নি বুঝ পাইতা নায়, অগু হিসাব করি দিবার লাগি। আমি কইলাম, শরীয়তে ইখান বুঝ পাইল না, শরীয়তে ইখান বুঝ পাইল না নি যে 20 রাকাত পড়িবা নি না নি, কি কাজা লাগবা নি না নি, সলাতুল বিতির, আসাবাকুমুল্লাহ, ইগু পড়িতে, ইটা শরীয়তে বুঝ পাইল না। তো যাউক, অউ অতা কিছু মাতি, মাতে কিছু টেঙ্গাও মাতি দেই। ইগু আমার দুষ উষ না বা আমারে গালিও না, আমার নামর দুষ। আমার নামর অর্থ অইলো সালিম, সালিমর অর্থ অইলো তলোয়ার। তুই গিয়া কাটি দে, আমি কিতা করতাম? আমার যে সময় জন্ম অইছে, আমার জন্ম অইছে রবিবার 11 রমজান দিনো 9:30টা। তো আমার নানা মৌলানা রাশিদ আলী সাব কুনুদিন আমার বাড়ি বায় গেলে অনো রাঙ্গাউটি কইলেও আমার নানা বুঝায়। ফুলতলির আব্দুল লতিফ সাব রহমতুল্লাহ তাআলা আলাইহির উস্তাদ, মৌলানা ইব্রাহিম আলী সাব কাটিগড়ার এন উস্তাদ, টান্টুর মৌলানা আব্দুল আজিজ সাব রহমতুল্লাহ তাআলা আলাইহি তান উস্তাদ। অউ জবরদস্ত এক আলিম আছে। তাইন আইয়া দেখছইন, দেখিয়া তো গেছে। নাম থইবার দিন তো থইছইন অউ না। বয়স বাক্কা অইগেছে, দাঁত নাই। তান মুরিদান অকলে কইলা, "সাব, ইতা কিতা নাম থইলা, কুনুখানো হুনছি না। আমার থাকি বয়সে বড় কুনু মানষর নাম সালিমুল হক না, কুনু মানুষ না। আর আমার ভাই হুরু যেগু আছে, মাস্টর, ইগুর নাম সমসামুল হক, ই নাম আর জমিনো নাই।" সমসাম শব্দর অর্থ সারিম, তলোয়ার, আর সালিমর অর্থ তলোয়ার। তে ই নাম কঠিন বেশ নেওয়া লাগে না। তো আমার ই নাম রাখার বাদে তান মুরিদ অকলে কইলা, "সাব, ইটা কিতা নাম রাখলা, আমরা ইটা তো, ইটা নাম নাই।" তো সালা সালা বালা করি কইতা পারতা না, শাসা কইতা দাঁত বালা। কইয়া কইলা, "শাসা, তুই পড়িছ তুই। তোর কুনু তো পড়িছিল নি জানতে, আখতা আখতা মারতা বালা।" ইগুর নাম রাখছে অউ কারণে কি হকর লাগি জেহাদ করতো। বেটায় কইয়া গেছলো, আবো চলের। জেহাদ বন্ধ নাই, চলি চলি যার। তুমার করিমগঞ্জ ডিস্ট্রিক্টো মারি লইতে আসো। আল্লাহ ছুটি আনি দিছে। হ্যাঁ, এক দুইবার না থামোয়া তিন জাগাত ফালাইছে, তাই গাছ। তো আমার লগে আমার মানুষ তখন আইসো, মানুষ আসলো এক গাড়ি, আমি বিদা করি দিছি। ওটা ওটা হরাইছে, হরাইয়া তো ছুটাইয়া আনছে। ও আপনারা হঠাৎ বলতে কি যাইতে সময় ও ইনো ফালাই দিলা আপনার গাছ করিয়ার গাছর ভিতরে ওলা সুন্দরে তৈছ। খালি গাড়ি হামাইলো, আস্তা গাড়ি হামাই দিতে উঠি। যাও, ওটা করি করি আল্লাহ রাখছে, আসি। আসি, আমার শক্তি না, তুমি তেন দোয়া করছো, এর লাগি আসি। ও ইটা ফালানিও বুঝা যায়, তান বাপ বালা না। ওলা মাত নাই। এমনে ফাটতা নাই, ও ওটা করিয়া তোমারে নরম করতো। ও যে আমার নানায় কইছিলা, এই যে হকর লাগি জেহাদ করতো, আর ওলা নুরুল হক সাহেব দিল। নুরুল হক সাহেবর মিয়া সাহেব যায়, আপনার বাগপুর, বাগপুরর মৌলানা কেরামত আলী সাহেব, বাগপুর না নিয়ে গেলাম, শিলচর এরিয়ার হেড মৌলানা আসলো, হেইনও আমার নানার উস্তাদ। হ্যাঁ, বাগাডোর মৌলানা আফতাবুর রহমান সাহেব, বাগাডোরি সাহেব, এই তো আমার নানার শাগরিদ। যাও, ও চলে, এর লাগি আমারে গালিও না। আগুন আলী বিগতার ইটা বালা হয় না, হ্যাঁ, হ্যাঁ, ইটা হয় না। আমি আমার আউয়া সিধা মানুষ, এখান কইবারও কই দিলাম। হ্যাঁ? দেখ না রে বেটা, এমনিও আমারও নাই, তোরও নাই। ওই বল, উড়াউড়ি করিও না। আচ্ছা, তো আপনার মুসলা দেখবো, ইগু কইতাম ও কই। ইগুত কুনু মাত নাই। আর ইগু যেগু আছে, ইগু আপনার কুনু প্রশ্নও নাই। ইগু আপনার কইমু। মুসলা শুদ্ধ যেগু অইবো, ইগু লইয়া লড়িতাম না। জিকির মারতে আপনার বাত্তি বন্ধ করিলা, বন্ধ করিয়া জিকির মারইন, জানি? করইন নি? অয়। জিকির করতে বাত্তি বন্ধ, বাত্তি নিবা অইলো মুসিবতর চিন। إذا أصابتهم مصيبة قالوا إنا لله وإنا إليه راجعون। তারার উপরে যে সময় কুনু মুসিবত পড়ে, তারা ওই সময় إنا لله وإنا إليه راجعون বলে। ও আয়াতর তফসির করতে গিয়া তফসিরে জলালাইনর মধ্যে আনছইন, আর তফসিরে জলালাইনর 10 সতরর মাঝখানর মধ্যে আনছইন, তারা কইন বাইনা সতর। আর তফসিরে মাদারিকুত তানজিলর মধ্যে আবুল বরকাত আমিরুদ্দিন আব্দুল্লাহ ইবনে আহমদ ইবনে মাহমুদ ইবনে শফি রহমতুল্লাহি তাআলা আলাইহি আনছইন। طفأ مصباح رسول الله صلى الله عليه وسلم يوما। একদিন আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বাত্তি যেগু আছলো, ওগু নিবি গেলো, লাইট। فاسترجع। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন, إنا لله وإنا إليه راجعون। ইগু পড়িলে আমরা কিছু মানে বুঝবাই মরি গেছি না, মুসিবত অইলে ইগু পড়িলে। فقالت عائشة يا رسول الله صلى الله عليه وسلم إنها مصباح। হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা ফরমাইলা, আল্লাহর হাবিব, ইগু তো অইলো লেম্প। ইনো আপনে ইন্না লিল্লাহ পড়িলা কেনে? আল্লাহর হাবিবে ফরমাইন, كل ما ساء المؤمن فهو له مصيبة। যত জিনিসে মানষরে, মুমিনরে কষ্ট দেয়, ওগু তার লাগি মুসিবত। তে লেম্প নিবানি ইগু মুসিবত অইলো না নি? লেম্প নিবানি মুসিবত অইলো না নি? ও, ওগুত আমি বাধা দেই, কইলো না, ইগু নতুন তুমি দেখ, আরো বেদাত বার করবা। ও, ওটার নাম অইলো বেদাত। হ্যাঁ, তো মানুষে দুষ করে, দুষ করিয়া তার দুষ ই বুঝ পায় না, হি চায় অন্যর গাড়ো চাপাইতো না নি? আল্লায় মানষরে হেদায়ত করইন নি না গুমরা করইন? মাতো না? হেদায়ত করইন। আল্লায় মানষরে হেদায়ত করইন। শয়তানরে আল্লায় যে সময় বেহেশত থাকি বার করি দিলা, ও হি কইলো, فبما أغويتني لأقعدن لهم صراطك المستقيم। আয় আল্লাহ, তুমি আমারে বেহেশত থাকি বার করি দিছো, তুমি যেলা আমারে গুমরা করছো, আমি তুমার বন্দাইন্তর অলা সিধা পথো গিয়া উবাইমু, আল্লাহরে কর গুমরা করছো। তো মানুষে নিজে দুষ করে, ইগু হি বুঝ পায় না, অন্যর উপরে চাপাইতো চায়। শয়তানে নিজে দুষ করছে, দুষ করিয়া ই আল্লাহর হুকুম মানছে না, এখন আল্লাহরে কর তুমি যেলা কিতা করতায় চাও, আমারে যেলা গুমরা করছো, ওলা তুমারে আমি ওটা করমু। তে ওলা যে বেদাত করে, তার উপরে ইগু পড়ি যাইবো। এর লাগি হি ডরাইয়া অন্যরে বেদাতি কইলায়, আগে বাড়ি গেল। তিন ঠক বইলা বাত। দুগ্গু উঠিয়া যাইতরা গিয়া। মালিকে কইলো, "পয়সা?" বলে, "অউ নু দিলাম।" ইটা কিতা মাতো রে বা, তুমি যাইরায় গি খাইয়া, কও কি অউ দিলাম। কইয়া তর্কাতর্কি লাগছে, খাবার যেগু আছলো, ইগে কইলো, "চাইন জানি, আমি নু দিয়া বইছি।" হাজম অখন ফাউরিলা, "আমি নু দিয়া বইছি।" এর লাগিয়া মানুষে যে দুষ করে, তার দুষ অগুরে ঢাকবার লাগি অন্যর উপরে চেষ্টা করে, যে কোনো মতে অন্যর উপরে পড়ি যাউক গিয়া, আর আমি আমার ছুটিয়া যাই গিয়া। অউ দুষ যেগুইন্তর মাত আছে, অগুইন্তর মাঝে আমি মাতি মাতিয়া কই। না, দুষ তুমিতাইন কররায়, হুদ্দা তারারে করায়। যেমন আপনার আমরা ইতাত মেসাব অকলে, অউ যে মোল্লা কি করইন, করতে কোনো সময় কইন না নি, সাত ঘাটর পানি লাগবো, কইন নি না? না, বড় করি মাতো, মাথা ঘুরে নি, মাথা ঘুরে রাখি, কে বুঝবে? তো দেখা যায়, সাত ঘাটর পানি। মিয়া সাবরে কইলা বুলে, "মিয়া সাব, অউ বাড়ির আমার সৈয়দ ফখরুল ইসলামে কইছইন সাত ঘাটর পানি।" বুলে, "আল্লাহ, ইটা একটা বেলকি। আল্লায় এক ঘাট দিয়া ঠিক করতো পারে না।" কইলা তো হাছা, ইখান তো হাছা মা, এক ঘাটেও তো ঠিক করতো পারে। কিন্তু তুমি জানো না, বুখারী শরীফর হাদিস, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একদিন বেমার অইছলা। অউ সময় আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বিবি অকলরে কইলা, "সাতটা বর্তনো পানি লও, আর অউ পানি দিয়া আমারে গোসল করাও।" লাগছে নি সাত ঘাটর পানি? অইছে নি? হি বেটা পড়িছে না, কান থাকি পাইতো, তুমার ইগুরে একবারে রিজেক্ট, যাও, যাও, যাও। আল্লায় এক ঘাট দি পারে না, সাত ঘাট বানাইতা, তুমিও করে, ঠিক আছে। তুমার তাহলে হচ্ছে আমরা শেষ হবো। যেটা হলো হলে কমু, ঠিক আছে। অতদিন যেটা হুনলা, ইটা ভুল হুনলা। আর এখন তানগু হুনিয়া শুদ্ধ করলা। বয়স অই গেছে 60, বাঁচিবায় আর কদিন, আর 10 বছর। 60 ভুলো কাটাইলা, 10 বছর শুদ্ধ করি ছুটি যাইবায়, ছুটি যাইবায়। বেওকুফ। তে খোল্লা ঘুরাও কি? অউ অতা হাছা মাত আমি মাতি দি, আর কেউ মাতে না। এর লাগি আমার খুব খালি ঠেঙ্গা ঠেঙ্গা তাইন ওয়াজ। আমি ঠেঙ্গা ওয়াজ করমু কিলা? আমি তো চিনি খাইও না। চিনি তো আমি খাইও না। হাছা যেখান ইখান কওয়া ছাড়িতাম না। খালি পুন্না আমলি মানষর যততা আছে, খালি ইতার উপরে বেজান মানষে তনকিদ করইন, বেজান সমালোচনা করইন, ইতা ভুল, ইতা ভুল, ইতা ভুল। পুন্না বেটিন্তে দেখছো নি, পানি নেবার গিয়া হারলে উপরে ডাল একটু থইন নি, কলসো থইন নি? বুখারী শরীফ বার করিয়া চাইও, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, তুমরা যুদি ইলা বর্তন ঘুরিবারে কুন্তা পাও না, তে ডাল একটু দিয়াও ঘুরিয়া রাখিও। এটা মোল্লা চিনস না, পড়িছত না, হুদ্দা হাবুতা খালি নাই নাই করো। তুমার জানা নাই অখান। ই হিয়ালর কলে আঙ্গুর খাইতো পারছে না, টেঙ্গা কই দিছে, ইতা কই। এমনে কইলাম, আমি জানি না, উত্তর সে জানি না কইলে কিতা অইগেল, ইলিম গেল কি নি? আমি কিতা সারা ইলিম আমার পেটো হারাই গেছি? ইমাম আবু হানিফা রহমতুল্লাহি তাআলা আলাইহিরে জিগানি অইলো, "ما الدهر؟" قال، "لا أدري।" তানে জিগানি অইলো, "জমানা কিতা?" তাইন কইছইন, "জানি না।" ইমাম আবু হানিফার ইমামগিরি গেছে। আমরা ইটা তো দোষ যে আমি যুদি কই জানি না, মানে কইবা, ইটা জানি না। এরে দুনিয়ার লাগি আখেরাত বেচিও না, দুনিয়ার লাগি আখেরাত বেচিও না। আমি যেগু জানি না, অউ জানি না, অউ শেষ। আর যেগু জানি, ইগু কইমু জানি, অউ নেও। আর জানি যেগু কইমু, খুব ভাবিয়া চিন্তিয়া নিয়া কইয়া থাকমু জানি, ই হুদ্দা কইতাম নায়। আপনারা তেরাবির চাইর রাকাত নমাজর বাদে দোয়া করইন নি? বড় কমে কইলা, সারাই না। ও, আচ্ছা, ইলা তো হইতে পারে। কিতাবর নাম মনো রাখিও, বাদাইউস সানাই আলা তারতিবি শারাই, আলাউদ্দিন আবু বকর ইবনে মাসউদ আল কাসানি আল মুলাক্কাব মালিকুল উলামা রহমতুল্লাহি তাআলা আলাইহি। একজন পৃষ্ঠা বই কিতাবর লগে এখন মিলে না, ইটা পৃষ্ঠাত উল্টা পাল্টা করি লইছো। অউ অখানর মাঝে আনছইন, কুল্লামা সাল্লাল ইমামু তারবিআতান কাআদা বাইনা তারবিআতাইনি কদরা তারবিআতিন ওয়া ইউসাব্বিহু ওয়া ইউহাল্লিলু ওয়া ইউকাব্বিরু ওয়া ইউসাল্লি আলান নবী সাল্লাল্লাহু আলাইহি ওয়া সাল্লাম ওয়া ইয়াদউ। দোয়া করতো চাইর রাকাতর মাঝে। তানে যদি কও, "মেসাব দোয়া করলা না?" জি না, অউ একবারে 5 রাকাত, 5 খান, 20 রাকাত হারিয়া একবারে দোয়া করতো। ইস, ওলা মানুষরে আরাম দেবা বার অইছে। হ্যাঁ? হুদ্দর বইয়া সালাম পায় না, খালা বলিয়ে ফাও বাড়া। হ্যাঁ? যেগে আল্লায় বানাইছে, অগুর মায়া লাগে না, টান লাগি গেছে। ও তো দিনে মাইনষে কষ্ট অইবার লাগি সারাটা মিলাইয়া একবারে। ইটা হইল না। অউ চান্দ আর চান্দর মাঝে আইবো শবে বরাত, জানি? শবে বরাত জানা রাখিও, অউ রাইতে, রাইতর মাঝে মানুষর হায়াত, মউত, রিজিক, রুটি, বিবি, বাচ্চা, মরা, জিতা সব ফাইনাল অই যায়। ফিহা ইউফরাকু কুল্লু আমরিন হাকিম। তফসিরে কাশাফর মধ্যে জারুল্লাহ জমাখশরী রহমতুল্লাহি তাআলা আলাইহি আনছইন নাকি শবে বরাত। কুনু কুনু কিতাবো পাওয়া যায় কি শবে কদর। মিরকাতুল মাফাতিহর মধ্যে মোল্লা আলী কারি রহমতুল্লাহি তাআলা আলাইহি আনছইন, দুইটা ঠিক আছে। কিলা? বলে, একটা অইয়া থাকলো আপনার দুনিয়ার যত কাম এই রাইত ফাইনাল অই যায়, আর আখেরাতর যত কাম এই রাইত, কুন রাইত ফাইনাল অয়? বলে, শবে কদরর রাইত, 27 রাইত। কিবা তো ইজমালান একবারে এক লগে সারা দুনিয়ার কাম শেষ অই যায় শবে বরাতর রাইত, আর শবে কদরর রাইত বাটি বাটিয়া সবতা নিয়া শেষ করা অইয়া থাকে। অলা নিয়া তাইন বাটি লাইছইন, জানা রাখিও। ই রাইত 100 রাকাত নমাজ পড়ো নি, নমাজ পড়ো নি? ই রাইত 100 রাকাত নমাজ যদি পড়ো, তে জানা রাখিও, 30 রাকাত নমাজর বদলা আল্লায় দুজখ থাকি বাঁচাইবা, 30 রাকাত নমাজর বদলা বেহেস্ত দিবা, 30 রাকাত নমাজর বদলা আল্লাহ পাক পরওয়ারদিগারে আলমে যে আপনার আখেরাতর যত মুশকিলর ঘাট আছে, অগুন্তরে আসান করি দিবা। 3 30-এ 90, আর 10 রাকাত নমাজর বদলা কিতা করবা? শয়তানর ফরিব থাকি আপনারে বাঁচাইবা, অইলো 100। ই হাদিস লইয়া বাক্কা মানে মাতামাতি করো। মিয়া সাব অকলে বেশি মাতইন, আম মানে না, আম মানে তারা, তারা হুনছইন তো। ওলা নানি মা? মাতামাতি করো নি গো, হাদিস ইগু বার করিয়া চাইও। বাবু সওমে শাবান, ইমাম বুখারী রহমতুল্লাহি তাআলা আলাইহি বুখারী শরীফর মধ্যে বাব বান্ধিছইন। অনর মধ্যে আনছইন, উমদাতুল কারি শরহু সহিহ বুখারীর মধ্যে ইমাম বদরুদ্দিন আবু মুহাম্মদ মাহমুদ ইবনে আহমদ আল আইনি রহমতুল্লাহি তাআলা আলাইহি আনছইন, قال ابن الصلاح أن لها أصلا من السنة। ইমাম তকিউদ্দিন ইবনে সালাহ রহমতুল্লাহি তাআলা আলাইহি কইছইন, এই 100 রাকাত নমাজ সহিহ হাদিস দ্বারা সাবিত। বুঝছো? এর লাগি ই নমাজ ইগুন 100 রাকাত পড়ি। পাঁচ রাইত জাগিয়া থাকিয়া ইবাদতি করা মুস্তাহাব। এক রাইত অইয়া থাকলো শবে বরাতর রাইত, এক রাইত শবে কদরর রাইত, এক রাইত বকরা ঈদর রাইত, এক রাইত রোজার ঈদর রাইত, আর এক রাইত অইয়া থাকলো বকরা ঈদর চান্দর আগ রাইত। ইগুরে ইয়াউমুত তারবিয়া কইয়া থাকইন। এই দিন অকলো জাগিয়া থাকিয়া ইবাদতি করা অইয়া থাকলো মুস্তাহাব। হাশিয়াতুত তাহতাবি আলা মারাকিল ফালা কিতাবর মধ্যে ইমাম আহমদ ইবনে মুহাম্মদ ইবনে ইসমাইল আত-তাহতাবি আল-হানাফি রহমতুল্লাহি তাআলা আলাইহি আনছইন, হ্যাঁ, বুলে বাড়িত না পড়িয়া, যে মসজিদো না পড়িয়া বাড়িত গেলে কি বালা? অউ পড়াইতো না করি, বাউ করে। নফল নমাজ বাড়িত পড়া বালা, কিন্তু বর্তমান যুগো নফল নমাজ মসজিদো পড়া বালা। কেনে? এর দুই কারণ। এক কারণ অইলো, যদি নফল পড়ে না, সুন্নত পড়ে না, তে মানে মনে করবা, ইগু মনে কয় রাফিজি, এর লাগি পড়ে না। আর 2 নম্বর কারণ অইলো, যেমনে বারইলো, বারইয়া ছাগিয়ে ছাগা খাইলো, আর হগুদর আত লাগলো, আর সব গেলো। অলা না? অতা ছাগিয়ে কুনতা খাইলা, কি ছাগায় কুনতা খাইলা, আর খাজানি লাগছে, এগুলো গেলো। আরফুশ শাজি ফি শরহিত তিরমিজি, মনো রাখিও, অউ কিতাবর মধ্যে আনছইন। এর লাগি আপনার মসজিদর মধ্যে পড়িও, বাড়িত যাইও না, বেড়া লাগি যাইবা। ইনো যদি ফুতও কত কয় রাকাত পড়ি, আর ইয়ে উঠো না, পড়ো না কিছু, অত উঠি গেলে। কি মানে নড়াচড়া করতা, বাঘর ঘুম অইতো না পড়ি। বাড়িত গেলে নিশ্চিন্তা ঘুমাইবা। বউয়ে যেহেতু দেখবো তুমি কিছু ঘুমাইছো, খাতা আরো খান জোরে দিব, তো বলা ঘুমাই গেছি একটা। মাত অলা না। এর লাগি আপনার মসজিদো থাকিও, খবরদার আরো কাম করিও না। হ্যাঁ? আচ্ছা, ওই বই। তে আরো কাম করিও না। কিতা? বুলে, অলা অলা, চলো জমাতে হাবুইয়া পড়ি যাই। চান্স পাইছি যখন, যে আমরা সবে জমাতে অগু পড়ি যাই। জমাতে পড়ি যাইলে বালা। একবারে সবে পড়ি যাই। ইগু খবরদার, ইগু করিও না। নফল নমাজ জমাতে পড়া মকরুহে তাহরিমা। খবরদার, ইগু করিও না। বুলে, রোজা মাস রোজা দেখছি একেবারে বড় পরেজগার অইয়া তাহাজ্জুদর নমাজ জমাতে পড়িলাইন, ইগুও মকরুহে তাহরিমা। রোজা মাস তাহাজ্জুদর নমাজ জমাতে পড়া মকরুহে তাহরিমা। যদি আমার মাত মানো না, তো তুমার কিতাব যেখান ফতোয়া রশিদিয়া বার করিয়া চাইও, রশিদ আহমদ গঙ্গোহী এইন তো দেওবন্দি মানুষ, এইন লেখছইন যে আপনার জমাতে তাহাজ্জুদর নমাজ পড়া অইলো মকরুহে তাহরিমা। চাইও জমাত বাড়াইও না। আমরা ইতা লোক আপনার পরেজগারি লইয়া একেবারে চূড়ান্ত। ইয়ে আপনার নাম বর্ডার, একদম পশ্চিম বর্ডার। অনো ওয়াজ করে লক্ষ্মী বাজার। অনো গুগরা কুনার আরো হাজারে ওয়াজ করলাম, উক্কা। তো আমি কইলাম যে উক্কা হোক, বিড়ি হোক, সিগারেট হোক, খান, খাইয়া লগে লগে মসজিদো যাইও না, গন্ধ করে। কেউরর যদি অভ্যাস থাকে, খায়, তে কোনো বাধা নাই, খালি সময় বার করিয়া খাও। মাত খেয়াল অইছে? হুসেন আহমদ সাহেবে তান কিতাবো লেখছইন যে আমরার বুজুর্গ অকলেও উক্কা উক্কা ইতা খাইতা। অখান আমি ওয়াজ করলাম, এক বেটায় গিয়া তার উক্কা বাড়িয়া বার করিছে। বুলে, তাইন কইছইন ওয়াজ, ওয়াজ শেষ। তো আমি তো জানি না তার ভাংছে নাকি রাখছে নি। বউয়ে কইলে, "আমার বাজির আমি চিন, দেখো তাইন আইয়া আইলা খান থাকি ভাঙ্গাই লইলা।" আমি কইলাম নি ভাঙ্গি নি। তো আমরা ইটা বুঝইন তো বেশ বুঝি না, আর বুঝইন না তো একেবারে না। নফল নমাজ জমাতে পড়িও না। নফল নমাজ জমাতে পড়া অইলো মকরুহে তাহরিমা। অউ যে দিন আর শবে বরাত, ই দিনর মাঝে বেশ করি আল্লারে ডাকিও। আমরার উপরে মুসিবতর সীমা নাই, সারা আমি কইতাম না, পারতাম না, অসুবিধা আছে। আমরার উপরে মুসিবত আগে দিয়া যত কান্দা-কান্দি করবা, কান্দা-কান্দিও আমরারে দিলাইবো। হয়তো ফিরিবার খতমে ইউনুস পড়া পড়তে পারে, لا إله إلا أنت سبحانك إني كنت من الظالمين، كنت من الظالمين। কেউ কেউ কইন كنتم من الظالمين، كنت من الظالمين। অগু পড়িও হযরত ইউনুস আলাইহিস সালাতু ওয়াস সালাম মাছর পেটো হামাই গেছলা। আল্লায় হিকাই দিলা বুলে, অগু পড়িও। মাছর পেটো কদিন তাইন রইছইন? কুনু রেওয়ায়েতো আইছে 3 দিন, কুনু রেওয়ায়েতো 7 দিন, কুনু রেওয়ায়েতো 21 দিন, কুনু রেওয়ায়েতো 40 দিন। মুসিবতর একক আট নানি? 3, 7, 21, 40, তা মুসিবতর ঘাট নাই। এর লাগি মুর্দা মরার বাদে 3 দিন, 40 দিন কিতা করইন, 21 দিন, 7 দিন, তা সিন্নি করইন। সওয়াবর লাগি। সওয়াবর লাগি সিন্নি করইন। তো এইন হামাই গেলা, হামানির বাদে তো মাছর মধ্যে রইলা, মাছ যেগে তানে খাইলো, অউ মাছরে আরক মাছে খাইলাইছে। অনো মসলা একগু কইয়া দেই আপনারা, ধারো কাছার গাঙ্গুক আছে। তো এক মাছে যদি আরক মাছ খাইলায়, আর ই মাছ উগু যুদি পচে না, বালা থাকে, তে ই মাছ খাওয়া জায়েজ আছে, কুনু অসুবিধা নাই। আল আশবাহ ওয়ান নাজাইরর শরার মধ্যে ইমাম হামবী রহমতুল্লাহি তাআলা আলাইহি আনছইন। তো হযরত ইউনুস আলাইহিস সালাতু ওয়াস সালামরে এক মাছে খাইলো, মাছরে আরক মাছে খাইলাইলো। ভিতরর মাছ সচরাচর পচে না নি, কিন্তু ইনো আর পচিছে না, নবীর লগে একটা শরীর লাগি গেছে, এর লাগিয়া কিতা অইছে, ই মাছ আর পচিছে না। আল আশবাহ ওয়ান নাজাইরর মধ্যে ইমাম জয়নুদ্দিন ইবনে নুজাইম রহমতুল্লাহি তাআলা আলাইহি আনছইন, 10টা জানোয়াররে পরওয়ারদিগারে আলমে বেহেস্ত দিবো, এর থাকি এক জানোয়ার অইয়া থাকলো হযরত ইউনুস আলাইহিস সালাতু ওয়াস সালামর মাছ। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়া সাল্লাম, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়া সাল্লাম। আমার প্রেসিডেন্ট সাবে জানাই দিয়া গেছইন, নমাজ অইতো আমার বাদে, এর বাদে আপনারা জানাজা এখানো আছে। তো ইয়র টাইমও গেছে। আচ্ছা, এক কাম করো, আইলা যে থুড়া বইলা, পাও ভাঙ্গিয়া বইবো। সব পাও ভাঙ্গিয়া বও, আর জিব্বা তালুর লগে লাগাইয়া শ্বাস ফালাইতে আল্লাহ, আর শ্বাস লইতে আল্লাহ, অগু কতবিল করো, চউখ মুজিলেই।